అదృష్టము మనల్ని వరించాలి కానీ ఎవరినో వరిస్తే మనకేంటి లాభం? ఈ విషయాన్ని చాలా చక్కగా చమత్కారంగా భాస్కర శతకకారుడు ఈ పద్యంలో చెబుతున్నాడు. తనకు నదృష్టరేఖ విషదంబుగల్గిన గాని లేనిచో జనులకు నెయ్యడన్ పరుల సంపద వల్ల ఫలంబు లేదుగా. కనుగవలెసగా తెలివి గల్గిన వారికి గాక గ్రుడ్డికిన్ కనబడునెట్లు వెన్నెలలు కాయగనందొక రూపు భాస్కరా. వెన్నెలలు ప్రకాశిస్తున్నప్పుడు రెండు కన్నులయందు చూపు కలిగిన వాడికే లాభం కానీ గురుడ్డివానికి ఆ వెన్నెలయందలి ఒక రూపమైన కనపడదు, అందువల్ల లాభం లేదు. తనకు భాగ్యరేఖ కలిగినచో లాభము కలుగును కానీ భాగ్యరేఖ లేనిచో పరుల సంపద తనకవ్వదు, కావున ఏమీ లాభం లేదు.